ఉత్తరప్రదేశ్ బులంద్షహర్లో ఓ కోతి 2 లక్షల రూపాయల కరెన్సీ నోట్లను కిందకు చల్లింది. ఆస్తి రిజిస్ట్రేషన్ కోసం వచ్చిన ఓ న్యాయవాది బ్యాగ్ను లాక్కున్న కోతి చెట్టు మీదకెక్కి బ్యాగ్లోని నోట్లను గాల్లోకి విసిరింది. देखो एक बार रुक जाओ वो फेंक रहा आओ फेंके फेंके నోట్లను ఏరుకోవడానికి జనం ఎగబడ్డారు. కాసేపటి తర్వాత కోతి ఆ బ్యాగ్ను వదిలేసి వెళ్లిపోయింది. దీనికి సంబంధించిన వీడియో వైరల్ గా మారింది. वकील साहब ये उठाओ पहले ये उठाओ ये पन्नी तरफ चले जाएंगे।